안녕하세요 여러분, 지아이지아 유튜브입니다. 오늘 첫 목소리 공개에다가 저희 집 바로 앞에 놀이터에 너희 집 아니잖아. 여기 우리 집이잖아. 아니 그래도 바로 앞이잖아. 누구한테 신고한 거야? 바로 앞 놀이터에 참새가 죽어 있어서 이렇게 영상을. 이 참새는 제가 현재 요 안에 참새가 있는 거지? 아니야. 학대. 안에를 보여줄 수가 없어요. 너무 잔인해서 모자이크를 해야 되거든요. 일단 안에 이런 거 좋아하시는 분들 있거든요. 또. 안에 한번 보여드릴. 근데 이거 싫어하시는 분들은 또 신고할 수도 있거든요. 안 싫어하시는. 약간 꼬리만 보여드릴게요. 여기 털 이게 불이거든요 지금. 이거 불이 이거 이쪽이 뭐? 약간 이런 걸 징그러워하시는 분들은 이 영상을 시청을 그만해주시고 저희가 모자이크 처리한 거 하나 올리고 모자이크 처리 안 한 거 하나 여러분들 올리고. 서빈TV 구독하지 마세요. 여러분 서빈TV 구독과 좋아요 눌러주세요. 그리고 경비 아저씨한테 이거 쓰레기 버렸다고 담아할게요. 아이고 사실 묻어줍시다. 새도 지금 힘들 것 같아요 마음. 지금 제 살을 다 지내고 이렇게 하고 있어요. 이제 장례식 오늘이- 치르고 이게 해마다 해야 되거든요. 그래서 오늘이 근데 9월 이게 조금 더 지나면 때리지 마세요. 9월 이게 10일이거든요. 조금 더 지나면 얘가 작아서 없어질 수도 있거든요. 그 9월 10일마다 매번 이렇게 해야 됩니다. 저를. 다음부터 매번 이렇게 영상을 올릴게요. 9월 10일 날 이사 가셔도 매일 오세요. 9월 10일. 9월 10일 날 여기 삼도 아이고, 아파트가 여러 대니까 이런 말 해도 되지 않아? 한 번씩 봅시다. 야, 나 삐리리야죠. 아빠 삼도 아파트 말한 거. 지금도. 잘 가. 여기 저희 아파트가 있는데요. 여기 저희 아파트에서 제사 지내고 있어요. 빨리 놀자 우리. 여러분들 오늘은 여기서 영상 마칠게요.